You got, you got got me dripping Suck in the emotion 개떡같이 말해도 철떡같이 알아 들어라 입모양 잘 봐야 돼? 와, 아예 안 들리네? 명수가 맨날 먹었어! 쟤 뭐 먹었어? 어? 한강 근처에 강강술래? 강강술래 한강 근처에 고깃집이야 한 달 전에 갔던 고깃집? 그럼 내가 어떻게 알아? 패스 패스! And can you? 어 스마일! 우리 노래 해피 스마일? 해피 스마일 어, 배가 안 파 어쩌라고 위치 김치? 위치 김치? 다시 해 천천히 해 비밀음! 비밀 야, 크게 좀 얘기해야 돼 방송 봐봐 가슴이 뗀다 고하자 내가 널 사랑해